আসসালামু আলাইকুম প্রিয় দর্শক, বাংলা ভিউ রাইতকুর খবরো হকলরে স্বাগতম। লগে আছি আমি আয়েশা রুনা। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। পুরা ইউরোপো খুব খারাপভাবে ছিতরিছে করোনা ভাইরাস। বেমার বাড়ি যাওয়ায় চিন্তার বাতাস লাগছে সিলেট। সিলেটো আখির উপরে আরো মামলা অইছে। অউ লইয়া মামলা অইলো মোট তিনটা। সাকিব, তামিম, রিয়াদ, মুস্তাফিজ যাইরা সিলেট। 3 দিনর BCL one day tournament খেলবা তারা। অতবিল হুনাত আছলা শিরোনাম, অখন হুনুক্কা পুরা খবর। পুরা ইউরোপো খুব খারাপভাবে ছিতরিছে করোনা ভাইরাস। করোনার নয়া হুত আওয়ার বাদে সব থাকি বেশি বিপদর মাঝে পড়ছইন বিলাতর মানুষ। ইংল্যান্ডো রোজ লাখর উপরে মানষর শরীলো ধরা পড়ের করোনা। হাসপাতালো লম্বা লাইন লাগছে করোনা বেমারি মানষর। সিলেটর বেশিরভাগ মানষর খেশ কুটুম থাকইন লন্ডন, যে কারণে হি দেশো করোনা বেমার বাড়ি যাওয়ায় চিন্তার বাতাস লাগছে সিলেটো। গেছে ফিরার হুতো ইউরোপো বেশি মানষর জান কাটছিল করোনায়। লন্ডন থাকা বউত সিলেটি মানুষ মারা যাওয়ার খবর পাওয়া গেছিল। ইবার নয়া বছরর পয়লা হাফতাত রোজ গড়ে 2 লাখ মানষর শরীলো ধরা পড়ের করোনা, যে কারণে হি দেশো থাকা খেশ কুটুমর লাগি চিন্তা বাড়ছে সিলেটিন্তর। Office for national statistics, ONS এ কইছে, অখন ইংল্যান্ডো প্রতি 15 জনর মাঝে একজনর শরীলো ধরা পড়ের করোনা। এর মাঝে লন্ডনর পরিস্থিতি সব থাকি বেশি খারাপ। লন্ডনর 10 জনর মাঝে একজন করোনা পজিটিভ অইরা। ই খারাপ হালতর মাঝে হি দেশর মানুষ ছাড়াও চিন্তায় দিন কাটার সিলেটর বেশিরভাগ মানষে। ONS এ আরও কইছে, সব বয়সী মানষরও করোনা ধরা পড়ের। এর মাঝে সব থাকি বেশি অইলা কম বয়সী ফুয়া ফুড়িন। আর হাসপাতালো গিয়া যারারে ভর্তি অওয়া লাগের, তারা বেশিরভাগউ মুরব্বি মানুষ। বক্তব্য অনুযায়ী, হক্কল বয়সী মানষর মাঝে সংক্রমণ বাড়ছে। এর মাঝে সবচেয়ে বেশি আক্রান্ত অইরা কিশোর কিশোরী আর মাত্র জুয়ান অওয়া ফুয়া ফুড়িন। আর হাসপাতালো বেশিরভাগ ভর্তি অইরা বয়স্ক মানুষ। ওয়েবসাইট ওয়ার্ল্ড মিটারো গিয়া দেখা গেছে, শুক্রবার বিয়ান থাকি আগর 24 ঘন্টায় ইংল্যান্ডো নয়া করি 1,79,756 জনর করোনা ধরা পড়ছে। এর মাঝে নয়া করি মারা গেছইন 231 জন। করোনা আওয়ার বাদ থাকি ই পর্যন্ত ইংল্যান্ডো 1,40,15,065 জনর শরীলো করোনা ধরা পড়ছে। আর অখন পর্যন্ত মারা গেছইন 1,49,515 জন। সিলেটো আখির উপরে আরক মামলা অইছে। অউ লইয়া মামলা অইলো মোট তিনটা। হেশ মামলা একটা করছইন সিলেটর বটেশ্বর এলাকার সুয়াবর গাঁওর মুক্তার আহমদ খানে। বৃহস্পতিবার সিলেট মেট্রোপলিটন ম্যাজিস্ট্রেট কোর্টো মামলা একটা করা অইছে। এর আগেও দেওয়া মামলা ইনভেস্টিগেশনর লাগি হুকুম দেওয়া অইছে পিবিআইরে। আগর দুই মামলার লাখান ই মামলাত আসামি করা অইছে আখি সুপার শপর মালিক পক্ষ রাজশাহীর বাগমারা উপজেলার হাসনিপুর গাঁওর আসমা শারমিন আখি আর পাবনার সাথিয়া উপজেলার ফুন্ডুরিয়া গাঁওর মোহাম্মদ জাহাঙ্গীর আলমরে। নাম ছাড়া চাইর পাঁচজনরেও আসামি করা অইছে ই মামলাত। 2019 সালর ডিসেম্বর থাকি ইন্টারনেটর মাধ্যমে ব্যবসা শুরু করে আখি সুপার শপে। সিলেটর বটেশ্বরর গৈলাপাড়াত তারা অফিস খুলিয়াউ অখান থাকি মালপত্র বেচাকিনি করত। নানান সময় আচানক কম দামে তারা জিনিসপত্র বেচার অফার দেয়, একটা কিনলে আরেকটা ফ্রি, অলানও অফার দেয় তারা। পয়লা পয়লা কম দামি জিনিসর উপরে অফার দেয় তারা। কাস্টমার অকলরেও অফার মতে জিনিস বুঝাইয়া দেওয়া অয়। একটার দামে আরেকটা ফ্রি পাইয়া মানষর লোভ বাড়তে থাকে। অউ লালচে পড়িয়া মুক্তার আহমদ খানেও নগদ টেকা দিয়া মাল কিনিয়া আখি সুপার শপো ব্যাংক একাউন্টো 24,40,036 টেকা জমা দেইন। কিন্তু ই টেকার মাল না দিয়া তালা মারি বাগছইন আখি সুপার শপর মানুষ অকল। এর আগে জানুয়ারির 2 তারিখ বাটপারি আর টেকা মারার ঘটনায় সিলেট কোর্টো করা দুই মকদ্দমা করা অইছে। মকদ্দমার বাদী অকল অইলা সিলেট টাউনর উপশহরর মোহাম্মদ জিয়াউর রহমান আর মোহাম্মদ আশরাফ হোসেন। এর মাঝে জিয়ার 3,07,200 টেকা আর আশরাফর 9,61,720 টেকা কিয়ে মারিয়া বাগছইন করিয়া মকদ্দমাত গাইছইন তারা। ইবায়দি আখি সুপার শপর বাটপারির ফান্দো পড়া কাস্টমার অকল খুব পেরেশানির মাঝে দিন কাটাইরা। দুঃখে আর গুসায় আখি সুপার শপর উপরে মামলা করা ছাড়াও তারা সিলেটর নানান জাগাত মানববন্ধন কররা। চলতি মাসর 21 তারিখ থাকি আরম্ভ অর বঙ্গবন্ধু বাংলাদেশ premier league, BPL. দেশর ক্রিকেটর সব থাকি বড় ই টুর্নামেন্ট আরম্ভ অওয়ার আগে অইবো আরক লড়াই। আর ই লড়াইর ময়দান অইলো সিলেট। রবিবার থাকি সিলেট ইন্টারন্যাশনাল ক্রিকেট স্টেডিয়ামো অইবো বাংলাদেশ cricket league, BCL, one day tournament. Bangladesh ক্রিকেট বোর্ডর আয়োজনে ই টুর্নামেন্টো খেলবা সাকিব আল হাসান, তামিম ইকবাল, মাহমুদুল্লাহ রিয়াদ, মুস্তাফিজুর রহমান সহ আরো স্টার প্লেয়ার অকলে। বিসিবি টুর্নামেন্ট কমিটিয়ে কইছইন, রবিবার থাকি BCL one day খেলা আরম্ভ অইবো। চাইর টিমর ই টুর্নামেন্ট অইবো সিঙ্গেল লিগ সিস্টেমে। পয়েন্ট টেবিলর উপরে থাকা দুই টিমে খেলবো ফাইনালো। জানুয়ারির 9, 11 আর 13 তারিখ অইবো দুইটা করি ম্যাচ। ফাইনাল অইবো 15 তারিখ। ই টুর্নামেন্টর সব খেলা অইবো সিলেট ইন্টারন্যাশনাল ক্রিকেট স্টেডিয়ামো। টুর্নামেন্টো খেলার লাগি শুক্কুরবার থাকি প্লেয়ার অকল সিলেট আইরা। তারা থাকবা ফাইভ স্টার হোটেলো। কিন্তু দর্শক অকলর লাগি খারাপ খবর অইলো, মাঠর গ্যালারিত বইয়া খেলা দেখা যাইতো নায়। করোনার কারণে মাঠো হামাইয়া খেলা দেখার সুযোগ থাকতো নায় করি জানা গেছে। অতবিল হুনাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।